ప్రభునందు ప్రియమైన దేవుని సంగమ, ప్రభుని యేసుక్రీస్తు నామంలో మీ అందరికీ కూడా మదర్స్ డే శుభాకాంక్షలు తెలియజేస్తున్నాను. దేవుడు మీ అందరిని దీవించి ఆశీర్వదించును గాక. పరిశుద్ధ గ్రంథం నుండి యెషయా గ్రంథము 66వ అధ్యాయము 13వ వచనంలో, ఒకని తల్లి వానిని ఆదరించినట్లుగా నేను మిమ్మల్ని ఆదరించేదను, యెరూషలేములోనే మీరు ఆదరించబడుదురు అనేసి దేవుని యొక్క వాక్యము సెలవిస్తున్నది. ప్రియులారా, యేసు ప్రభువారు మనల్ని తల్లి వలె ఆదరించే గొప్ప దేవుడు, తల్లి వలె ప్రేమించే గొప్ప దేవుడు, తల్లి వలె మన ఎడల ఆసక్తి కలిగిన గొప్ప దేవుడు అయి ఉన్నాడు. అందుకనే దేవుని వాక్యం సెలవిచ్చిన మాట, తల్లి వలె ఆదరించే గొప్ప దేవుడు మన ప్రభువైన యేసుక్రీస్తు వారు. అదేవిధంగా సంఘంలోనే మనం ఆదరించబడతాము, సంఘంలోనే మనం ఆశీర్వదించబడతాము. కనుక తల్లి కంటే గొప్పగా ప్రేమించే గొప్ప దేవుడైన యేసు ప్రభువారి సన్నిధికి వచ్చి మనము ఆయన వాక్యానుసారంగా జీవించి ఆశీర్వదించబడే వారిగా ఉండాలని తెలియజేయచ్చు. దేవుడి వాక్యమును దీవించును గాక. ఆమేన్.